ต้นหมากมีอีกมัน ต้นหมากมีพร้อม เย็นเนาะ เย็นคักเด้ โอ้ สร้างก็พากันเฮ็ดกันสร้าง กะเกียมปลูกก่อไปดำเนินการไปเรื่อยๆนะพี่น้องเนาะ ก็สิอัปเดตให้พ่อแม่พี่น้องเอฟซีเบิ่งนำกันเด้อพี่น้องเนาะ เอาพี่น้องเนาะ กลับมาวันนี้ก็ยังอยู่เฮือนของทางน้องสายฝนคือเก่าพี่น้องเนาะ อัปเดตเบิ่ง เอา ถือว่าได้บรรยากาศ ถือว่าค่อยค่ำลงแลงแล้วก็ทางน้องสายฝนก็ได้หยุ่มน้ำเนาะ หดต้นหมอกต้นม่วงต้นไม้นะพี่น้องเนาะ โอ้ ทางช่างเพิ่นก็ก่อขึ้นมาสุดแถวหนึ่งแล้วเนาะ โอ้ แถวที่สองวันนี้ แถวที่สองกำลังเริ่ม แม่น ว่าเมื่อก่อนนี่แต่ค่ำนี่หาค่ำนี่ก็เพิ่นให้ได้อีกแถวหนึ่งพุ้นเด้นี่ ก็ไปนี่ก็รอไปหั้นๆ เลยก็มื้ออื่นมาแถวนั้นก็เบิดปูนแดงเบิดเท่านี้บ่ โอ้ เอา สบายดีเด้อพ่อแม่พี่น้องเอฟซีเบิดสู่ผู้สู่คน เอา ยินดีต้อนรับทุกๆ ท่านเข้าสู่ช่องยูทูบบ่าวบุญเผยแชนแนลอีกแล้วมื้อนี้พี่น้องเอ้ย เอา ถือว่ามื้อนี้ก็บ่ทันได้พากันกลับหรอกพี่น้องเอ้ยเนาะ ยังอยู่อัปเดตเบิ่งทางเฮือนซานของน้องสายฝนซะก่อน มื้ออื่นพุ้นแหละสิพากันกลับเนาะ สบายดีน้องสายฝน สบายดี โอ้ย ดุหมั่นตลอด จักซอยทางนั้นแน่ แล้วก็มาหดต้นหมอกต้นม่วงแน่บาดนี้เนาะ อยู่ให้กินนึ่งข้าวแน่ มันหลายอย่างเนาะ หลายอย่าง แล้วตัวนี้แล้วยังตัวนั้น เนี่ยตัวนี้แล้วยังตัวนั้น คนผู้เดียวเนาะ ใช่ผู้เดียวเว้ย ทางนั้นอยู่พุ้นเลย กลับไปฮอดอยู่พุ้นเลย เออ กลับฮอดพุ้นอีก ฮอดพี้แน่ เอา เดี๋ยวมันก็ ไปหั้นก็เว้ยหั้นเนาะ ฮอดยาม ไปคนผู้เดียว จังหวะฝนตกก็สบาย แต่ว่าเครื่องปลูกของฝังเพิ่นก็ยังบ่ทันได้ปลูกเบิดเนาะ เนาะ สู้ๆ ไปเรื่อยๆ น้องสายฝน โอ้ หมดไปแล้ว ทั้งต้นมะพร้าว ต้นหมากนั่น ต้นหมากมีอีกมัน ต้นหมากมีพร้อม เย็นเนาะ เย็นคักเด้ โอ้ สร้างก็พากันเฮ็ดกันสร้าง กะเกียมปลูกก่อไปดำเนินการไปเรื่อยๆนะพี่น้องเนาะ ก็สิอัปเดตให้พ่อแม่พี่น้องเอฟซีเบิ่งนำกันเด้อพี่น้องเนาะ หลังจากจบคลิปนี้ก็สิได้พากันกลับห้องพักแล้วพี่น้องเอ้ย เพิ่นโทรศัพท์ก็ใกล้จะเบิดแบตแล้วบัดนี้ อยู่นำประตูเบิดมื้อเท่าค่ำมื้อนี้ สบายดีประตู เฮ็ดหยังหั่นน่ะ รุ่น หาเก็บตะปู หาเก็บตะปู นี่แหละ เห็นจักหลอกเลย โอ้ หลายปุ๊ หลายอยู่ กองๆ อยู่ เออ ตัวเฮือนเก่า แล้วพอเอาเหล็กกันกวาด กวาดโฮมไว้เลย เก็บโฮมไว้แล้ว เทื่อกับมีเพิ่นมาซื้อเหล็กซื้อลากัน โห้ย สะสมไว้ แลกขนมกินต่ออีก เพิ่นก็ตีแบบออกแล้วพี่น้องเนาะ ก็กว้างเขากว้างเขานะบาดนี้ โอ้ ทางนี้มา มาทางนี้ข้ามเขาแล้วบ่เนี่ย โอ้ นี่เด้ เอาฝนได้เนาะ ฝนได้ข้ามเขาแล้วก็ไปหดผักเนาะ หดผัก หดต้นไม้นี่แหละพี่น้องเนาะ หดต้นไม้ ต้นม่วง ต้นหมากมี่เนาะ หมากพร้าวเพิ่น เอ้ย ตัว เอ้ย คักแล้วบัดนี้เนาะประตูเนาะ ดีใจนำประตูเอ้ย โอ้ย เป็นจั่งใดความรู้สึกประตู พอมีแฮงแล้ว โอ้ย มีแฮงเนาะ ดีใจเนาะ โดย พอก็อยากจะมีพิการ อยากจะมีสงสารพอ คิดว่าได้เฮือนหลังนี้ก็ถือว่าดีใจแล้วเนาะ โดย ยังมีหลัง ส่ำนี้ก็พอใจพอก็ ยังมีหลังตัวนี้มาอีก แฮงเฮือนดินบาดนี่ โอ้โธ่ สงสารพอ สาธุ อันนี้ก็ถือว่าขอบคุณขอบคุณทั้ง โดย ผู้หลักผู้ใหญ่หลายๆ ท่าน หรือว่าทั้งแม่เพชรเนาะ เออ ทั้งสุดท้ายขอบใจเด้อว่าที่ช่วยพรก็ว่าไผประสิทธิ์หลังนี้กล้าผู้มาช่วยว่าหันกะก็สุดท้ายนี่ดีนะ ทุกคนเพื่อนนี่หลายกว่าแล้ว ผมก็มาหน่อย สาธุสาธุ พ่อก็บ่มีหยังบุญคุณที่ตอบสนองเพิ่น เออ แต่พ่อนบให้เพื่อนบุญคุณยืนลูกเอ้ย ฝันหยังเมื่อคืนนี่ ฝันพ่อ ฝันซื่อๆ ฝัน ฮะ บ่ได้ฝันฉันนอนบ่ฮู้เมื่อเลย นอนหัวเมื่อเลย โอ้ย เออ บ่ได้ขี้บ่ได้แม่นจักเทื่อบ่ บ่ บ่หันขี้แก เมื่อแล้วไก่ฮะ อ้าย บ่แล้วมึงเอาเฮือนเพิ่นเด้อ เออ แล้วจั่งมึงเอาแลงเพิ่น ไปบอกเขาก่อนเลย ไปบอกเขาก่อนเลยเดี๋ยวบุคคลนั้นว่า โอ้ มันจะไปช่วยแหละกายมันจะบอกว่า อ๋อ ขอหาเรื่องของใจ โอเค ประตูไปถามมันก็จับตอนแรกจับเอา ประตูให้นำไก่พี่น้องเนาะ ประตูเพิ่นไปนำไก่ นี่นี่ หมูน้อยนี่เด้นี่ มานี่ตลอดทั้งหมูทั้งหมาเนาะ นึ่งข้าวบ่น้องน่ะ เอาข้าว โดย กดพักเรียบร้อยแล้ว เสร็จภารกิจบาดนี่ โดย มีแต่ข้างข้าวเฮ็ดกินข้าวได้เนาะ ยังอยู่ ยัง ยังภารกิจหนึ่ง ยังอยู่ เอ้า ยังเมื่อย เออ พักผ่อนก่อน น้ำใช้ก็หมดเลย แล้วจั่งเฮาก็เฮ็ดไปเรื่อยๆ เฮ็ดไปแต่ละอย่างหั้นแหละ ค่อยเฮ็ดไปน้องเอ้ย เฮาก็เฮ็ดอย่างหนึ่งแล้ว เฮาก็เซาเมื่อยเซาหยังแล้วก็เฮ็ดเวียกนั้นต่อบาดนี้ คักแล้วพี่น้องเอ้ยเนาะ เสาเฮือนของ ตั้งขึ้นแล้วงามเนาะ งามบ่ บ่าวก็ว่างามเด้ คัก อ้าว คือเฮาเฮ็ดอันน่ะเพิ่นตีแบบน่ะ คือว่าหอมน้อยๆ เออ คือว่าหอม เอาพอดีตั้งศอกตั้งเสาขึ้นแล้ว ก็คือว่าบ่ตรงเนาะ เออ บัดนี้ก็ตรงบ่บาดนี้ โอ้ บัดนี้ตรง โอ้ เพิ่นก็ดัดใส่แล้วเนาะ เออ เพราะว่า เอ้า เขายังบ่ได้ใช้ระดับเนาะ ตั้งไว้ มีแต่ว่าให้ช่างเพิ่นก่อเพิ่นหยังเบิดแล้วก็มีแต่ว่าเฮาสิเลือกว่าเฮาสินอนทางพี้บ่ หรือว่านอนทางพี้เนาะ มีแต่ บ่ หัวมันต้องปิ้นขึ้นพุ้นเนาะ อ๋อ ต้องนอนห้องนั้นเนาะ โดย แล้วเฮาก็เจาะประตูทางนี้ โดย เนาะ แล้วก็คั่นห้องเท่านั้น ถ้าเบิ่งแบบนำกันพี่น้องเอ้ย ว่ามันสิเป็นแบบใด บ่ แบบใดก็ได้ สิเป็นหัวแบบใดก็ได้เนาะ ได้เบิดเนาะ ได้หมด เพราะว่าเดี๋ยวนี้มันทันสมัยแล้วได้ มันยุคใหม่แล้ว ยุคใหม่แล้ว มันบ่คือสมัยตะกี้หยัง ตู้เพิ่นไปนำไก่พี่น้องเนาะ เอ้า ให้เพิ่นช่วยเข้าแล้วบาดนี้ นี่ อ๋อ หวดซื้อใหม่บ่น้อง โดย เออ ไผซื้อ ซื้อเองบ่ตัวนี้ บ่ บ่แสนเลยซื้อมา อ๋อ บ่แสนบ่ โอ้ คืองามแท้นี่เนาะ เฮ็ดอ่ำป่องอยู่ เฮ็ดอ่ำปุ้ยอยู่นะ ยัง โอ้ ยังบ่ได้ล้างเด้ บ่ คือนะ ปั่น เอาซักไผจะซักน้องบ่ คือซักไผตัวน่ะ ไม่ใช่ เหรอ อันนะฮะ ของบ่พร ของบ่พรบ่นี่ ไปไม่ใช่ปะนะฮะนะ เออ เพิ่นเมือแล้วก็ลืมมันเลยเนาะ มันได้ลืมบอกแล้ว เราว่าอย่าปะนั่น ปะนี่ก่อนเนาะ เด้อ เออ ยังจะขึ้นมาอยู่ อ๋อ ข้าวขาวๆ ฮ้อนๆ เลยเนาะ เด้อ เออ จะได้บ่เคยจะหน่อยกับแบ่งเอานี่ สิเจ้าบ่ได้เมือบ้านเด้ แบ่งได้ได ข้าวนี่ บ่ บ่เป็นหยัง กินข้าวก่อนจั่งไป จั่งถ้าว่าสิเมือกันนะ เป็นหยังดอกบ่าว ไปหากินข้างนอกก็ได้ มื้อนี้ก็สิพุ้นแหละ ขึ้นไปพักอยู่ทางเซโปนพุ้นแหละพี่น้องเอ้ยเนาะ ทางมา น้องสายฝนเพิ่น ช่วยข้าวช่วยน้ำก่อน ยังบ่แกงบ่ ยังล่ะประตู บ่แกง แกงยังล่ะ นี่เพิ่นก็ก่อขึ้นก้อนที่สองแล้ว เดี๋ยวก็พอดีคานแดนขึ้นอีกเนาะ พอดีเลย เพ่งตามเพียกเหมือนกันเนาะพี่น้องเนาะ เอา เดี๋ยวพักก่อน เดี๋ยวติดตามตอนต่อไปพี่น้องเนาะ โอ้ ได้นี่ก็ได้ เอาเกลือมาก่อน เอาไว้เกลือก่อน บ่าวแสนหิวข้าว ฮะ กิน แบบว่ากินส้ม แสดงว่าเจ้ากินส้มหลายนะ เพราะว่าอยู่ ฮ้อนท้องที่บ่ มีแต่ว่าอยากลอง อยากลอง กูลองกำลัง ออกการหิวข้าวไอ้ โอ้ย พี่น้องเนาะ ไก่หิวข้าวเนาะ เอา ตู้ สิได้พากันกลับไปได้บัดนี้ ครับ กลับมาห้องพัก มื้ออื่นมื้อใดสิกลับบ้านนะ ทำห้องพักก่อนเนาะ เอา ก็ถือว่ามื้ออื่นก็ยังเข้ามาอัปเดตเบิ่งเนาะ ทางช่างเพิ่นเฮ็ดอยู่พี่น้องเนาะ อัปเดตเบิ่งก่อน นี่เพิ่นเฮ็ดมาได้หลายเติบเด้นี่ ผู้ เพิ่นได้แถวหนึ่งเลย เฮ็ดแถวนั้นต่ออีก คือช่างเพิ่นเว้านะ เฮาเฮ็ดได้หลายได้ไวก็เฮาก็สำเร็จไวก็เฮาก็ไปเฮ็ดเวียกเฮาหั่นน่ะเนาะ ปลูกมันปลูกหยังแหละ จักหน่อยก็จ่อ จักหน่อยมีการมีงานอีกแฮงอันใดเนาะ มื้อบุญมื้อศีลมันแฮงคักอยู่เด้นี่ ลงไฮ่ลงนาน่ะแฮง ว้าย มีแต่ว่าเฮามีเวลาแต่เฮาก็เฮ็ดตอนใดก็ถือว่าให้มันแล้วไวก็ถือว่าไว บ่แม่นว่าคุ้มเพิ่นดอกพี่น้องเนาะ อยากให้ทั้งช่างเลยเพิ่นให้สำเร็จงานไวเนาะ แล้วแต่ช่างนะ เพิ่นเฮ็ดเป็นไรก็บริหารเลย ว่าเพิ่นอยากเฮ็ดไง เพิ่นอยากแล้วไวก็เฮ็ดไว เฮาก็บ่ว่าหยังเนาะ ที่เพิ่นทันได้มาครบเลยนี่ มาครบนี่แฮงไปเลยนี่ มื้ออื่นคือทางเพิ่นสิมาอยู่ดอกปูน ชื่อไก่บ่ ไก่คือไก่แหละ ไก่ ไก่เนาะ ไก่แหละ ไก่ ว่าไก่หาคือไก่เนาะ คือไก่นั่นแหละ ไว้คอยก็คือไก่ เออ ไก่บ่ชื่อเพิ่นน่ะ เออ ชื่อไก่ ไก่ ไข่ พี่น้องเนาะ ซอยกันเฮ็ดกันทำ ถือว่าใกล้สิสำเร็จแถวหนึ่งแล้วเนาะ แต่นี่หานั่นก็สิแล้วอยู่ดอกแถวนั้นก็ อื่นก็ก่อไปพุ้นพุ้น คือสิฮอบอยู่ แล้วก็เหลือขั้นตอนที่ว่าเทคานบาดก็ก่อขึ้นไปเลย ปัญหาแต่ว่าเรื่องฟืนเรื่องไฟเพิ่นสิ เจาะอันนี้แหละเนาะ ประตู สิหาไผให้มาเจาะอันนี้บัดนี้ ฮะ เป็นได้ไทเฮาน่ะ เพิ่นว่าได้ซะ มีตัวลักต่อมาเลย 2 อาทิตย์ โทรถามอะไรกินนี่ อ๋อ ทางบ่าวแสนโทรถามแล้วเนาะ 2 อาทิตย์ ประมาณ 2 อาทิตย์พี่น้องเนาะ เอฟซีก็ มาแล้วก็ถือว่าติดต่อเลย เอฟซีเพิ่นก็ถามมาอยู่ว่าทั้งไทเฮาคือเหิงแท้ว่าซั่นเนาะ ที่ว่า ตั้งกลางกระดานลงอีกแล้วเด้ มันลงอยู่แล้ว ประมาณอีก 2 อาทิตย์ ประตูคือแบบว่าเฮาอยากเฮ็ดจังซี่ซั่น เฮาไปต่อนำเฮือนเพิ่นมาบ่ได้บ่ แล้วเฮาก็เสีย ฮะ กินข้าวบ่ จะลอย เจ้าบ่กินข้าว กินข้าวเนี่ย จะลอย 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 กินข้าวกับหมกพริก จะลอย จะลอย เฮาไป จะลอยกับเตี้ยว เฮาไปเว้านำเพิ่นสิว่า ขอต่อไฟมาเจาะนี่จักมื้อหนึ่ง หรือว่าจะ เฮาก็เสียค่าพื้นค่าไฟให้เพิ่นบัด โดย เฮาต้องพวกลูกซื้อสายไฟเนาะ เอ้า ทางเพิ่นบ่มีไว้หา บ่มีหรอก ปะ แต่เก่า มีบ่ เพิ่นมี สายไฟมันจะเอายาว สายไฟนี่ก็เพิ่นมาคือได้บ่ เพิ่นหามันก่อน เพิ่นทันได้หาเนาะ เพิ่นทันได้ขั้นแล้วขั้นตอนนี้ประตู โดย แล้วขั้นตอนนี้ก่อน โดย เอาเผื่อไว้ซื้อ เอาเผื่อไว้เนาะ โดย ไผมาน่ะประตู ลูกหลานบ่ แม่นเนาะ เพิ่นหาหยังน่ะ เรื่องมวยกันเลย โอ้ย เฮ้ยล่ะ มายังน่ะ เฮ้ย มาซอกมึงนี่ มาลัก มาปิดม่วงบ่ มาดูว่ามาขอบหน้าประตูบ่ โอ้ย บักหน้าประตูสองสามหน่วยก็อยากได้บ่นี่ มาหยอกน้องเพิ่นพี่น้องกันเนาะ เพิ่นคือสิมาเบิ่งเฮือนซานนี่แหละเนาะ เอา ก็ถือว่าคลิปนี้ก็สิได้ขอตัวล่ำลาพ่อแม่พี่น้องไปซะก่อนแล้วพี่น้องเนาะ ก่อนอื่นก็ขอขอบบุญขอบคุณเอฟซีพี่น้องเบิดทุกท่านเนาะ ที่เข้ามาเบิ่งมาชมแต่ต้นจนจบ แล้วก็บ่กดข้ามโฆษณาทางบ่าวเผยไปพี่น้องเนาะ ฝากกดไลค์กดแชร์เป็นกำลังแฮงใจทางบ่าวเผย เฮ็ดคลิปดีๆ คลิปต่อไปให้พ่อแม่พี่น้องได้เบิ่งได้ชมนำกันเด้อพี่น้องเนาะ ขอขอบบุญขอบคุณเอฟซีพี่น้องเนาะ อวยไส้ให้พรให้พ่อแม่พี่น้องสุขภาพร่างกายแข็งแรง แข็งแรง อายุมั่นขวัญยืน ปราศจากโรคภัยไข้เจ็บทั้งหลายทั้งปวงพี่น้องเนาะ เฮ็ดสิ่งใดทำสิ่งใดก็ขอให้เจริญรุ่งเรืองในหน้าที่เวียกงานของพ่อแม่พี่น้องเอฟซีเนาะ เบิดทุกท่าน สู่คู่สู่คนพี่น้องเอ้ย มีความสุขกายสบายใจตลอดปีตลอดไปเด้อเนาะ สาธุพี่น้องเนาะ เอา สำหรับคลิปนี้ลาพี่น้องไปเด้อพี่น้องเนาะ ขอกล่าวคำว่าสบายดี สบายดีพี่น้อง พบกันใหม่มื้ออื่น